ป๊าดโธ่ พุ่นน่ะ โอ้ย พุ่นน่ะพี่น้องเอ้ย พุ่นน่ะ สวัสดีครับ สวัสดีครับพี่น้อง สู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้อง กับบรรยากาศอยู่ทุ่งไร่ทุ่งนานะครับพี่น้อง มื้อนี้ มาพี่น้องมา มื้อนี้ ได้โตเดียวอันเดียวครับพี่น้อง ป๊าดโธ่ พุ่นน่ะ โอ้ย พุ่นน่ะพี่น้องเอ้ย พุ่นน่ะ โตเดียวอันเดียวนะครับพี่น้อง ต้มสุกแล้วนะครับผม อันนี้สิเป็นไข่หำเพิ่นนะครับผม นี่ไข่ของโตเดียวอันเดียวนะครับพี่น้อง ขอโทษขออภัยนะครับผม พี่น้องคนใดที่บ่กินแบบนี้นำนะครับพี่น้อง แต่ว่ามันหายากนะครับผม โดนๆ สิได้กินเทื่อ ต้มมาครับมื้อนี้ ถ้วยแจ่วอยู่พี้ครับ ผมออกมานานะครับพี่น้อง โอ้โห ถุงกะปิว โอ้ย ธรรมชาติคักมื้อนี้ เอาไป สิปิวไปทางใดกะ แจ่วครับ ลืมฮอดถ้วยพี่น้อง ก็เลยเอาแบบนี้ละ ออกมาฮอดนาแล้วนะครับผม มาเนี่ย กินบรรยากาศทุ่งไร่ทุ่งนา โอ้ พุ่นน่ะ พุ่นน่ะ โอ้ เฮาต้องเลาะอันนี้ออกก่อนบ่คือพี่น้อง สุดยอดเลยครับ เอา ใส่อันไหนก่อนเนาะ ขออนุญาตนะครับผม ชำแหละก่อนนะครับผม นี่ เปื่อยคักอีหลีนี่ครับ โอ้ เปื่อยคัก ตัดพี้โลดเนาะพี่น้อง งั้นสิได้กินง่ายๆ แน่ นี่นะครับผม มา ขออนุญาตลองก่อนเลย ใบผักบ่มีครับมื้อนี้ กรุบๆ เลยครับ ฮ้อนครับ ถ้าเกิดว่าเย็นปุ๊บนี่สิเป็นไข่ทันทีเลยนะนี่ครับ บรรยากาศกำลังดีนะครับ ไข่ครับ เดี๋ยวอันนี้ก่อน ไข่งามคัก เหลืองอ่อยต้อยเลย แซ่บมาก มันครับ มันขาว ตัวแซ่บครับ อีหยังก็ลืมพี่น้อง ถ้วยก็ลืม กระดาษก็ลืมครับ นี่แหละธรรมชาติครับ มันขาว แตกตุ๊บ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 เลยครับ เข้าท่านะพี่น้อง แต่ว่าเมนูนี้นะครับผม มันจะมีความมันเนี่ยนิดหน่อย บ่น้อยแหละครับ มันหลายเลยล่ะ แต่มันแบบ มันแซ่บเลยพี่น้อง ตัวกุดๆ เพิ่นนี่ เฮ้ย พี่ โอ้โห อันนี้ครับ จริงๆ เราต้องลอกนะครับพี่น้อง เวลาเรากินน่ะ มันจะได้อรรถรสกว่า นี่ เอาช่วงนี้ มันจะมีซองผักนะครับผม แต่กินได้เบิดนะครับผม ป๊าด แตกสวาดเลยครับพี่น้อง ป๊าดโถ ย่างก็สิแซ่บนะผมว่า โอ้ ฮ้อนได้นี่ครับ ฮ้อนๆ เลย เดี๋ยวผมขอซอยบางๆ ก่อน แซ่บๆ นะครับพี่น้อง เมนูนี้คือจั่งบ่าวแดงบอกแหละครับ จะเปื้อนแหน่จักหน่อย ของดี ของดีต้องกินยากแหน่จักหน่อย เพิ่นว่าครับ แม่ต้มก็แต่เช้าครับ เอ็นหนัง เอา บาดเนี่ย บ้า คำบ่จ้ำแจ่วก็แซ่บครับ หอม หอมมันนะครับ เปื้อน เอ้า เปื้อนในเล็กน้อยนะครับพี่น้อง เพราะว่าส่วนนี้มันจะมีแต่มันครับ แต่ว่าแซ่บ แซ่บนะครับผม แซ่บแนวใดวะติ เวลาเฮากินมันจะคล้ายๆ เอ็นแก้วนะครับผม แต่ว่ารอบนี้ผมต้มเปื่อยบักอย่างคักเลย บ่แม่นผมต้มเปื่อยครับ แม่ต้มเปื่อยบักอย่างคักเลยนะครับพี่น้อง ต้มตั้งแต่เช้า นี่จนเที่ยงนะครับผม ผมพักเที่ยง แล้วผมก็เข้าไปเอาออกมากินอยู่นานะครับ เพราะว่ามาตัดหญ้านะครับผม มื้อนี้มากับหมู่ ก็เลยลืมหั่นลืมนี่แน่นะครับผม กระดาษก็ลืมนะครับผม ขอบฟ้าวนะครับผม เอาบรรยากาศนะครับผม ทุ่งไฮ่ทุ่งนามาฝากพี่ต่อน้องนะครับผม ผู้ใดไปเฮ็ดการเฮ็ดงานก็เห็นข้าวเห็นน้ำนะครับผม กำลังเขียวกำลังงามนะครับผม ก็คือสิคิดฮอดบ้านเนาะพี่น้องเนาะ อีกบ่จักเดือนนะครับผม เดี๋ยวก็สิ้นปีละนะครับผม เดี๋ยวก็ปีใหม่ละ เดี๋ยวก็ได้กลับบ้านนะครับผม มาหาลูกหาหลาน หาพ่อหาแม่นะครับผม บ่าวแดงเป็นกำลังใจให้เด้อครับพี่น้อง อีกบ่จักเดือนนะครับผม ก็ได้กลับบ้านแล้วนะครับผม อีก 3 เดือนกว่าๆ เนาะพี่น้องเนาะ ขอเป็นกำลังใจให้นะครับผม พี่น้องสู่ผู้สู่คนนะครับผม บ่ว่าสิเป็นพี่น้องทางใกล้ทางไกลนะครับผม คลิปนี้ก็ฝากพี่ฝากน้องนะครับผม กดไลค์กดแชร์ให้บ่าวแดงหน่อยเด้อ แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดงเจอกันคลิปหน้าครับพี่น้อง คลิปนี้ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนนะครับผม สุดท้ายท้ายสุดขอพี่น้องสุขภาพแข็งแรงเบิดสู่ผู้สู่คน นอนหลับก็ให้ได้เงินหมื่น นอนตื่นก็ให้เงินหมื่นหายนะครับพี่น้อง ให้เงินแสนเข้ามาแทนที่นะครับผม แบมือก็ให้ได้แก้วมณีโชตินะครับผม โทษให้ก็จะได้มาผ่านนะครับผม พบพ้อกันคลิปหน้าครับพี่น้อง คลิปนี้ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนครับผม สวัสดีครับ